ค่ะ สวัสดียามมื้อเช้าเนาะค่ะพี่น้อง ช่วงนี้ก็เดินสายทำบุญเนาะค่ะ สะสมแต้มบุญเพื่อที่จะแลกเป็นตัวเลขโชคลาภเนาะค่ะพี่น้อง ตอนนี้ก็อยู่วัดหลวงพี่แซม แล้วก็จะไปวัดดอนทองเนาะค่ะพี่น้อง ก็ขอให้พี่น้องเอฟซี พี่น้องเบิดสุผู้สุคนโชคดีร่ำรวยค่ะ เย็นนี้เนาะค่ะพี่น้อง เย็นนี้พบกันสามห้องรวด สำหรับขนมน้อยห้าเนาะค่ะ ขนมน้อยห้าสามห้องรวด ไว้พบกันเนาะค่ะพี่น้อง คนทำบุญสมควรถูกหวยค่ะ บ่ได้อันหนึ่งก็จะพาไปเอาอันหนึ่งเนาะค่ะพี่น้อง ตามนี้เนาะค่ะพี่น้อง เดี๋ยวไปวัดใด ถ้ามีโอกาสได้ถ่ายคลิปก็จะถ่ายให้เบิ่งเนาะค่ะพี่น้อง ที่สำคัญมื้อนี้ก็จะไปขอพรเนาะค่ะ ท่านปู่เนาะค่ะ อยู่วัดถ้ำเขาประทุนเนาะค่ะพี่น้อง โชคดีรวยๆ ค่ะ บ่มีหยังให้ค่ะ นอกจากคำว่าอนุโมทนาสาธุบุญเนาะค่ะพี่น้อง สามห้องรวดเนาะค่ะ เดี๋ยวแนวทางขนมไทยเนาะค่ะ งวดนี้จะให้ตัวเดียวตัวเน้นเนาะค่ะพี่น้อง บ่ต้องซื้อหลายโต ถ้าคนมันสิถืกมันก็ถืกเนาะค่ะพี่น้อง ทำบุญค่ะ ทำบุญไว้หลายๆ เดี๋ยวก็ถืกเองเนาะค่ะพี่น้อง โชคดีค่ะพี่น้อง ฝากไว้ท้ายคลิปเนาะค่ะ บางคนก็อาจจะว่าข้อยเว้าบ่ม่วน ใดๆ ก็ตามแต่ ถ้าว่าข้อยเว้าบ่ม่วนก็แล้วแต่จะพิจารณาเนาะค่ะพี่น้อง การที่จะให้ข้อยไปใช้ชีวิตถืกใจคนทุกคนคงเป็นไปบ่ได้เนาะค่ะพี่น้อง สำหรับแนวทางให้บ้างไม่ให้บ้างก็แล้วแต่วาระแล้วแต่โอกาสเนาะค่ะพี่น้อง แล้วแต่หยัง แล้วแต่บุญสัมพันธ์เนาะค่ะพี่น้อง แต่ว่าขนมไทยงวดนี้ก็ให้ตามปกติเช่นเก่าเช่นเดิมเนาะค่ะพี่น้อง